परम शांति बाबूजी, बाबूजी आपका स्वागत है। और आज मैं आपके समक्ष एक उपनिषद की एक स्टोरी मैं लोगों को बताना चाहूँगा और उससे हम कुछ जानने की कोशिश करेंगे आपसे। स्टोरी ऐसे है कि एक डाकू रत्नाकर था, वो जंगल में सबको लूट लिया करता था। तो उस समय उसको एक साधु मिल गए। तो साधु ने कहा कि भाई, तू ये जो चोरी लूटपाट ये कर रहा है, मर्डर, इसका पापी स्वयं तू खुद ही है, तू किसके लिए ये सब कर रहा है? तो उसने कहा कि भाई, ये तो मैं अपने बीवी बच्चे फैमिली के लिए कर रहा हूँ। तो साधु ने कहा कि एक काम कर, तू घर जाके अपने बीवी को पूछ, बच्चों को, माँ बाप को पूछ कि जो तू कर रहा है उसके लिए तू उसके पाप के भागीदारी बनोगे या नहीं बनोगे। तो उसने घर जाके बीवी को पूछा, तो बीवी ने कहा कि मैं तो तुम्हारे सुख दुख की भागीदार हूँ, मैं तुम्हारे पाप के भागीदार नहीं हूँ। तो फिर उसके जीवन में बदलाव आया, उसके माँ बाप ने कहा कि ये सब गलत है। तो यहाँ जानने वाली बात यह है कि क्या आत्मा स्वयं के पाप का खुद ही जिम्मेदार है? क्या ये पाप आपस में बट जाते हैं? आप बताइए। देखो, ये ऐसी सेम कहानी बालिया लुटारा की है जो बदल के वाल्मीकि ऋषि बना जी और बाद में उसने रामायण लिखी और ऋषि बनी है। तो ऐसी हर कायदा, तो देखो, नेचुरल लॉ जो है, कर्म का बंधन, थियरी ऑफ कर्म जो कहते हैं, तो ये सबको एक समान ही लगता है। कोई ऐसा नहीं है कि तो इसको करोगे तो ये होगा, इसको करोगे तो ये होगा, इसको करोगे तो होगा, ऐसा नहीं होगा। कायदा लॉ जो लॉ कर्म है वो एक समान ही होता है। जो आत्मा करती है वो ही भोगती है। अगर कोई आज भी आत्मा कोई गलत काम करके अपने परिवार को खुश रखती है या उसकी पालना करती है, तो जो कमाई करके, झूठ की कमाई करके जो लाने वाला है उसको ही विकर्म चढ़ेगा, वो खाने वाले को नहीं। कहते खाने वाला, मगर थियरी ऑफ कर्म के हिसाब से जो खाने वाले उसको मिले, वो खाने वाले जो परिवार को पालता है। मगर आजकल तो क्या है, परिवार को पालना तो वो एक ड्यूटी अलग रही, मगर परिवार को खुश रखने के लिए आज लोग बहुत झूठ की कमाई, आसुरी लक्ष्मी कमा रहे, बहुत आसुरी लक्ष्मी, इतने झूठ बोल बोल के, इतनी पाप कर्म कर करके, आसुरी लक्ष्मी कमाई कर करके, विदेशों में घूमने जाना, परिवार को विदेश में भेजना और बहुत कुछ कर रहे हैं, मगर ये उसका पता नहीं है, उसकी आत्मा के ही कर्म बंधन आएगा। परिवार से उससे कोई लेना देना नहीं है क्योंकि उसका मोह है। ये सब क्यों कर्म करता है? वो परिवार में मोह है, प्यार अलग चीज है। और थियरी ऑफ कर्म जानते हुए भी ये लोग इतने तो नहीं है कि थियरी ऑफ कर्म नहीं जानते। वे जानते हैं कि मैं पाप कर्म कमाकर जो पैसा मेरे घर में ला रहा हूं, मैं परिवार को जो मौज उड़ा रहा हूं, मेरे परिवार जो मौज उड़ा रहे हैं, घूमते हैं, फिरते हैं, पैसा उड़ाते हैं, तो इसका पाप का भागीदार मैं ही हूं। ये तो सब जानते हैं, इतनी तो आज कॉमन सेंस है, उसी जमाने में नहीं थी। आज से 1000 2000 साल 3000 साल पहले कॉमन सेंस नहीं थी, मगर आज तो ज्ञान का जमाना है, नॉलेज का जमाना है। आज कोई भी आत्मा जानती है, साधारण से साधारण भी आत्मा जानती है कि मैं जो करूंगा वो ही पाऊंगा। तो आत्मा जो करती है वो अपने मोहवश करती है। मोहवश ही करता है ना, इसलिए क्या कहा, नष्टो मोहास्मृति लगता। अगर तू ये मोह को दूर कर दे, प्यार अलग चीज है, मोह अलग चीज है, प्यार में वो गलत काम नहीं करेगा, और भी भावनाओं में आ जाती है, भावनाओं में आके फिर बहुत। तुम्हारे पास धन है तो अच्छे मार्ग पे लगाओ, विश्व कल्याण के कार्य में लगाओ, जो जैसे अच्छे कार्य में लगाओ, धन का दुरुपयोग भी ना करो, इसलिए उससे अच्छी भाग्य भी बनेगा अगर धन है। मगर बुरा कर्म करके जो आज धन कमाते हैं उसका तो अंजाम बुरा ही होता है, उसको आसुरी लक्ष्मी बोलते हैं। ये दैवी लक्ष्मी नहीं है, जो मेहनत से, इज्जत से और अपनी कॉशियस बाइक ना हो ऐसी तरह कमाया हुआ अपने दिल को। आज जैसे कई लोग क्या है कि दूसरों को दुख दे के पैसा कमा के लाते हैं, दूसरों को दुख, तो बद्दुआ तो उसको लगेगी ना, लगेगी थियरी ऑफ कर्म तो लगेगा, ये बद्दुआ भी लगेगी। इसलिए लोगों को बहुत सुधरने की जरूरत है, इसके कारण बहुत परिवर्तन हो सके। लोग समझ जाएं तो ये सब करप्शन तो बहुत बंद हो जाए, करप्शन बंद हो जाए तो बहुत बड़ा अच्छा दुनिया में बदलाव आ जाए, और जो सब कुछ चेंज हो सकता है, सब कुछ दुनिया बदल सकती है अगर ये समझ में आ जाए। नष्टो मोहास्मृति लगता, और मैं जो करूंगा वो ही मैं पाऊंगा, जो कर्म मुझे नहीं करना है वो नहीं करना है, ये सब
प्रैक्टिकल में अनुकरण करें और थियरी ऑफ कर्म को जीवन में अपनाएं। और जो विकर्म, पुराने विकर्म, अगले जन्मों के विकर्म तो तुम्हें पता नहीं, आत्मा को पता नहीं है ना कि अगले जन्म मैंने कितने पाप किए। इस जन्म के तो जानता है आत्मा, इस जन्म में जो पाप किए वो तो जानता है आत्मा। हर कोई अपना तो अपना जज बने, खुद जजमेंट करे। तो मतलब जब आत्मा को ये ज्ञान हो जाता है कि किस क्या कर्म, कौन से पाप कर्म है, कौन से पुण्य कर्म है, तब उसके जीवन में परिवर्तन आना निश्चय है। और वो अगर निश्चय कर ले तो मतलब जब उसको ज्ञान हो जाए कि पाप का कोई भागीदार नहीं होता पर स्वयं खुद ही उसका भागीदार है, तो वो अपना जीवन जरूर से बदलता है। ये सब स्टोरियाँ हमें यही सिखाने के लिए ही उपनिषदों में, शास्त्रों में लिखी गई है कि रियलिटी में परिवर्तन पॉसिबल है। जब आत्मज्ञान होता है तो जीवन में परिवर्तन आता है। तो बापूजी आपका बहुत बहुत धन्यवाद। और सभी श्रोताओं को एक रिक्वेस्ट कि इस वीडियो को लाइक करें, शेयर करें, कमेंट करें, ज़्यादा से ज़्यादा लोगों तक पहुँचाएं। इस वीडियो के एंड में हमारा दी अनस्पोकन ट्रूथ बाय बापूजी का प्लेलिस्ट आएगा, फॉर द बिगिनर का प्लेलिस्ट आएगा। आप वहाँ से अपनी जर्नी शुरू कर सकते हैं। बापूजी ने जो दिव्य ज्ञान दिया है वो सभी दिव्यात्माओं के लिए है। बापूजी बहुत धन्यवाद। परम शांति। परम शांति। పరం శాంతి. బేహద్ పరివారం నకు ఆత్మీక సోదరి సోదరులకు బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్కు స్వాగతం. ఈరోజు బాపూజీ, మానవులు అనేక రకాల పాపాలు చేస్తూ ఉంటారు, వాటికి పాపం మరి శిక్ష ఎవరు అనుభవిస్తారు, పాపాలకు భాగస్వాములు ఎవరు అని ఉపనిషత్తులో ఉన్నటువంటి కథ సారాంశాన్ని వివరిస్తూ ఉన్నారు. మనకు అందరికీ తెలిసింది వాల్మీకి యొక్క చరిత్ర. ఇది చిన్నప్పటి నుండి పాఠ్య భాగంలోనూ వేద శాస్త్రాల్లోనూ ఉన్నాయి, ఉపనిషత్తుల్లోనూ ఉన్నాయి. వాల్మీకి మొదట గజదొంగలాగా ఉండేవాడు. అడవిలో వచ్చేటువంటి వాళ్ళని కొల్లగొట్టడం, దోచుకోవటం, హింసించటం అనేది చేస్తూ డబ్బులు సంపాదిస్తూ ఉండేవాడు. ఒకరోజు ఒక సాధువు మరి ఆయన దగ్గరికి వచ్చినప్పుడు, నువ్వు ఇవన్నీ ఎందుకు చేస్తూ ఉన్నావు అని అడిగాడు సాధువు. నేను నా భార్య బిడ్డల్ని పోషించటం కోసం, వారి కోసమే నేను ఇవన్నీ కూడా సంపాదిస్తూ ఉన్నాను అని సమాధానమిచ్చారు. సరే, ఇవన్నీ నువ్వు చేసి సంపాదిస్తున్నావు, దీంతో పాటు వచ్చేటువంటి పాపకర్మ యొక్క ప్రతిఫలాన్ని నీ కుటుంబ సభ్యులు పంచుకుంటారో లేదో ఇంటికి వెళ్ళి తెలుసుకునిరా, నేను ఇక్కడే ఉంటాను అని చెప్పారు. వెంటనే ఆ యొక్క వాల్మీకి తన భార్య బిడ్డల దగ్గరికి వెళ్ళి, నేను మిమ్మల్ని అందరినీ సంతోషపరచడం కోసం, మిమ్మల్ని పోషించటం కోసం మరి నేను అందరినీ దోచుకొని సంపాదిస్తూ ఉన్నాను, మరి నాకు కలిగేటువంటి పాపంలో మీరందరూ కూడా పాలు పంచుకుంటారా, భాగస్వాములు అవుతారా అని అడిగాడు. అప్పుడు వెంటనే భార్య అన్నది, పిల్లల్ని భార్యని పోషించటం నీ బాధ్యత, నువ్వు ఏ విధంగా సంపాదించావో దాని యొక్క ప్రతిఫలం నువ్వు అనుభవించాల్సిందే, మేము దాన్ని మాత్రం స్వీకరించము అని అన్నారు. ఈ మాట వినడంతో ఆ యొక్క వ్యక్తికి అంటే వాల్మీకి పూర్తిగా మార్పు వచ్చింది. అనగా మరి ఎవరు చేసుకున్న కర్మ వారు అనుభవించాల్సిందే, వాళ్ళ కోసం నేను ఇవన్నీ చేశాను కదా అని వాపోయాడు. వెంటనే సాధువు దగ్గరకు వచ్చి క్షమాపణ కోరి మరి మంత్రోపదేశం తీసుకొని లాస్ట్కి ఆయనకి జ్ఞానోదయం అయ్యింది. వాల్మీకి ఋషిలాగా మారాడు. కర్మ అనేది న్యాచురల్గా ప్రతి ఒక్క కర్మ సిద్ధాంతం ప్రతి ఒక్కరికి ఒకే విధంగా వర్తిస్తూ ఉంటుంది. ఇతరుల కోసం, ఇంట్లో వాళ్ళ కోసం చేశాను అని అంటే మరి వారి పాపాలని మరి వాళ్ళు పంచుకోరు కదా, అందుకని ఎవరు చేసినా, ఎక్కడ చేసినా, ఏ విధంగా చేసినా చేసిన వాళ్లే అనుభవించాలి. ఈ రోజుల్లో ఏ వ్యక్తి అయినా సరే మరి డబ్బులు సంపాదించాలి అంటే తప్పుడు పనులు చేసే సంపాదిస్తూ పరివారాన్ని ఖుషి చేస్తూ ఉన్నారు. అయితే ఇక్కడ ఒక విషయాన్ని తెలుసుకోవాలి, మరి పరివారాన్ని పోషించటం వేరు, వారిని ఖుషి చేయటం కోసం, వారి గొంతమ్మ కోరికలు తీర్చడం కోసం, పేరు ప్రఖ్యాతుల కోసం ఇతరులను మోసం చేసి పాపంతో సంపాదిస్తే దాని యొక్క ప్రతిఫలం కూడా వాళ్ళు అనుభవించాల్సిందే. పరివారాన్ని పాలన చేయటం ధర్మం, గృహస్థ ధర్మం, కానీ ఏదో ఖుషి చేద్దాము పేరు ప్రఖ్యాతుల కోసం అంటే పాపం చేయాల్సిందే. కాబట్టి
మరి ఆసురీ సంప్రదాయంలో ఉన్నటువంటి ఆత్మలు ఇలాగే చేస్తారు. ఇలా సంపాదించిందత ఆసురీ సంపాదన అవుతుంది, అసత్య లక్ష్మి అవుతుంది. ఈ అసత్య లక్ష్మిని పోగు చేస్తున్నారు అంటే ఎలాంటి వికర్మలు చేస్తే అవి పోగవుతూ ఉంటూ ఉంటాయి, ఇవన్నీ కూడా నిజంగా వారి యొక్క బాధ్యతాయుతంగా చేస్తున్నాయి కాదు, మోహం వల్ల చేస్తూ ఉన్నారు. ఇక్కడ ప్రతి ఒక్కరూ గుర్తించాల్సింది, మోహం వేరు, ప్రేమ వేరు. ప్రేమ ఉంటే వారు మంచిని కోరుతూ ఉంటారు, కానీ మోహం ఉందనుకోండి వారి కోసమే మోహ పాశంలో ఇరుక్కుపోయి వాళ్ళని సంతోషపరచాలని పరివారం కోసం మరి అన్ని తప్పుడు పనులు చేస్తూ ఉంటూ ఉంటారు. అంటే ఇవన్నీ ఎక్కడి నుంచి వస్తున్నాయి అంటే ఆత్మ బలహీనంగా ఉన్న కారణం వల్ల ఇవన్నీ దురాచారంతో డబ్బులు సంపాదిస్తూ ఉంటారు. మీరు బాగా డబ్బులు సంపాదించి పిల్లలకి ఇస్తారు, వాళ్ళు దుబారా చేసి నీళ్ల ప్రాయంగా వాటిని కాస్త మరి కతం చేస్తూ ఉంటారు. మరి పాపాలన్నీ చేసేది మీరు, అనుభవించేది వాళ్ళు. ఇవన్నీ కూడా కర్మ సిద్ధాంతానికి సంబంధించినవే. 2-3 వేల సంవత్సరాల క్రితం ఇంత పాపము లేదు, ఇంత మాయ పాంప్ అండ్ షో అనేది కూడా లేదు. అట్టహాసాలు ఆర్భాటాల కోసమే మానవుడు అధర్మం చేస్తూ ఉన్నాడు. అధర్మంగా సంపాదన చెయ్యాలని లంచము, మోసము, దగ కల్తీ, కార్పణ్యాలు ఇవన్నీ చేస్తూ ఉన్నాడు. కాబట్టి దీని నుండి వచ్చేటువంటి ప్రతిఫలం కూడా అనుభవిస్తూనే ఉన్నారు. ఇప్పుడైతే అందరికీ ఈ విషయం తెలుసు, ఎందుకంటే నాలెడ్జ్ యొక్క జమానా. సాధారణంగా నష్టో మోహులుగా అయితేనే మరి స్మృతి స్వరూపంగా అవుతారు. మోహాన్ని పోగొట్టుకున్నప్పుడు వాళ్ళు ఏం చేస్తున్నారు, ఎందుకు చేస్తున్నారు, ఎలా చెయ్యాలో, ఏమి చెయ్యకూడదో, ఎలా ఉండాలో అనేది తెలుసుకుంటూ ఉంటారు జ్ఞానం యొక్క ఆధారంతో. ప్రేమ ఉంటే వాళ్ళ కోసం తప్పుడు పనులు చెయ్యరు. భావంలోకి వచ్చిన కారణం వల్ల మోహం వల్లే సంపాదన సంపాదించి పెడుతూ ఉంటారు. హా, ఒకవేళ మీ దగ్గర తాత ఇచ్చినయో తండ్రి ఇచ్చినయో ఉన్నాయే అనుకోండి, వాటిని విశ్వ కళ్యాణం కోసం ఉపయోగించండి. ధనాన్ని దుర్వినియోగం చేస్తే ధనలక్ష్మి కూడా మీ దగ్గర ఉండదు అంటున్నారు. మోసం దగా చేసి ఇతరులను పీల్చి పిప్పి చేసి రక్తాన్ని పీల్చినట్లయితే దాని యొక్క రిజల్ట్ ఎలా ఉంటుంది, దాని యొక్క రిజల్ట్ కూడా చెడుగానే ఉంటూ ఉంటుంది. దుఃఖము, అశాంతి, కష్టాలు, నష్టాలను తీసుకొస్తూ ఉంటుంది. మరి ఇతరులను బలవంతంగా ఇతరుల దగ్గర నుంచి లాక్కున్నారు అంటే వాళ్ళు కూడా శాపనార్థాలు పెడతారు. ఆ శాపం మిమ్మల్ని కూడా పీడిస్తూ ఉంటుంది, మీ వంశీయులను, మీ పిల్లలకి కూడా తగులుతూ ఉంటూ ఉంటుంది. కష్టపడి సంపాదించడంలోనే సుఖము, శాంతి, ఆనందం ఉంటుంది. ఇతరుల దగ్గర నుంచి లాక్కున్నారు అంటే వారి భావాన్ని, కర్మ సిద్ధాంతాన్ని మీరు తెలుసుకోవటం లేదు. అయితే ఇప్పుడు చాలా పరివర్తన అవ్వాల్సింది ఉంది. ఈ కల్తీలు, మోసాలు, దగాలు వదిలిపెట్టండి. మరి కొత్త ప్రపంచం, మంచి ప్రపంచం తీసుకురావాలి అంటే అన్నీ కూడా మరి పరివర్తన అనేది ప్రతి ఒక్కరి లోపల రావాలి. ఇప్పుడు అన్నీ కూడా మారేదే ఉంది కాబట్టి నేను ఏది చేస్తాను అదే నేనే పొందుతాను అనేటువంటి విషయాన్ని అందరూ అర్థం చేసుకోండి. ఆ పాపం చేసిన వాళ్ళే సుఖంగా ఉంటున్నారు, హై లెవెల్లో ఉంటున్నారు అంటే వాళ్ళకు హై లెవెల్ శిక్షలే ఉంటాయి. మీకు మీరే జడ్జిమెంట్ చేసుకోండి. మరి వికర్మలు చేయకుండా ఉండటం అనేది జరగదు అంటూ ఉంటారు. పూర్వకర్మ యొక్క వికర్మల ఫలితం అనుభవిస్తూ ఉన్నారు. ఈ కర్మలైతే ఈ రోజు ఇప్పుడు ఈ జన్మలో చేసిన కర్మలైతే మీకు తెలుస్తాయి కదా. కర్మ సిద్ధాంతాన్ని ప్రాక్టికల్గా మీరు అనుకరణ చెయ్యాలి. కాబట్టి ఈ వర్తమాన సమయంలో జ్ఞానాన్ని అర్థం చేసుకోండి. ఏ కర్మ చేస్తే ఏ ప్రతిఫలం వస్తుందో అనేది జ్ఞానం ద్వారా, శాస్త్రాల ద్వారా, సనాతన ధర్మం ద్వారా మీకు అన్నీ అర్థమవుతూ ఉంటాయి. స్వయం ఎవరికి వారే జడ్జిమెంట్ చేసుకోవాలి. కాబట్టి ప్రస్తుతం పరివర్తన సమయం. పరివర్తన సమయంలో పరివర్తన కావటం తేలికే అవుతుంది కాబట్టి మారతారు అనే ఇలాంటి కథలు చిన్నపిల్లలు పాఠ్య గ్రంథాల్లో పెడుతూ ఉన్నారు, శాస్త్రాల్లోనూ, ఉపనిషత్తుల్లోనూ ఉన్నాయి. అందుకనే మనం మారాలి. స్వపరివర్తనతోటే విశ్వ పరివర్తన అవుతుంది. అంత గజ దొంగ మరి మారి వాల్మీకి అయి రామాయణం రాశాడు, అది ఎంత అందరికీ ఆదర్శంగా ఉంది
ఆయన ఎలాంటి ఆదర్శ జీవితాన్ని గడిపాడు, ఏ విధంగా ఋషి సంప్రదాయంలో ఉంటూ మరి అందరినీ రక్షిస్తూ జ్ఞానాన్ని అందరికీ అందించారో మనందరికీ తెలుసు. ఈ ఒక్క కథతోటే మన జీవితాన్ని పరివర్తన చేసుకోవాలి. కాబట్టి బాపూజీ చెప్పేటువంటి దివ్య జ్ఞానం, దివ్యమైనటువంటి యోగంతో ఆత్మను పరివర్తన చేసుకోవాలి. ఆత్మ మారితే అన్నీ మారతాయి. మనసులో మోహము ఉండబట్టే కదా వారి కోసం అనేక రకమైన తప్పుడు కార్యక్రమాలు చేస్తూ ఉన్నారు. మోహము అనేది వలలాగా మీకు మీరే తయారు చేసుకున్నారు. చూడండి, కథలో చెప్పారు కదా, మీరు చేసిన పాపం పిల్లలు పంచుకోరు, మీకు మీరే నరకలోకాలకి, పాపకర్మకు ప్రతిఫలము రోగాలు శోకాలు బాధలు మీరే అనుభవించాలి. అనుభవించేటప్పుడు పిల్లలు వస్తారా, భార్య వస్తుందా, మీ ఆత్మ ఈ శరీరంతో అనుభవించాలి. ఏ కర్మేంద్రియాలతోటి ఏ కర్మ చేస్తారో ఆ కర్మేంద్రియాన్ని, ఆ కర్మేంద్రియం తర్వాత పాపకర్మలు అనుభవించాలి. అందుకని మనకు మనమే భాగీదార్, మనం చేసిన కర్మలు మనమే అనుభవించాలి అనే విషయాన్ని ప్రతి ఒక్కరూ తెలుసుకోండి. చిన్న కథ ద్వారా గొప్ప పరివర్తన రావాలి అని బాపూజీ ఆశిస్తూ ఉన్నారు. మీకు మీరే మీ స్టేజ్ని పరివర్తన చేసుకోండి. దానికి జ్ఞానము సహయోగం చేస్తుంది, యోగము సహయోగం చేస్తుంది, సాంగత్యం కూడా సహయోగం చేస్తూ ఉంటుంది. కాబట్టి మీ ఆత్మ ఎవరు, ఏంటి, ఎక్కడి నుంచి వచ్చారు, ఎలాగా అనేటువంటి విషయాన్ని తెలుసుకున్నప్పుడు, ఒక లక్ష్యాన్ని తీసుకున్నప్పుడు మీరు గొప్ప వాళ్ళుగా తయారు కాగలుగుతూ ఉంటారు. మరి ఒక గజ దొంగ వాల్మీకి అయ్యాడు. మీరు సాధారణమైనటువంటి మానవులు పరమాత్మ కాలేరా, పరంపరంపరం పరమాత్మ కాలేరా. జ్ఞానం యొక్క ఆధారంతో జ్ఞానోదయం అయితే అన్నిటినీ మీకు మీరే పరివర్తన చేసుకోగలుగుతారు. అందుకనే స్వపరివర్తనయే విశ్వ పరివర్తన అని బాపూజీ చెప్తున్నారు. ఒకరు మారితే విశ్వం మారుతుందా అనుకోవద్దు. వాల్మీకి మారాడు, ఏమైంది, రాశాడు రామాయణం, ఎంతమందికి ఆదర్శంగా అయ్యాడు. అలాగే ప్రతి ఒక్కరూ నేను మారాలి, విశ్వాన్ని మార్చాలి, నేను మారితే చాలు విశ్వం మారుతుంది అనేటువంటి దృఢ సంకల్పం అనేది తీసుకోండి. అచ్చా, బేహద్దికే బేహద్ పరంపరం మహా శాంతి హే మహాశాంతి హే. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. చిన్నపిల్లలకి కథ రూపంలో కూడా అందరికీ అర్థం చేయించండి, పెద్దవాళ్లకు ఇంకా చక్కగా అర్థం చేయించండి. మా యొక్క వీడియోని షేర్ చేయండి. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేస్తే బాపూజీ చెప్పేటువంటి దివ్యమైనటువంటి జ్ఞానము మీకు అందుబాటులోకి వచ్చేస్తూ ఉంటుంది. అచ్చా, నమస్తే.